บาทในก๋านจ้วยเผยแผ่ เผยแผ่เป๋นองค์ประกอบเป๋นส่วนนึ่งในก๋านตี้ทำหื้อรายก๋านธรรมะได้ไปเถิงบ้านเถิงจองของศรัทธาญาติโยมตังหลายเนาะ เจ้า ก็ดีใจ๋ตวยเนาะ ต่อไปก็ ก็กล้านี่คงต้องกล้าแล้วเจ้า เพราะว่า ถ้าสมัครเนี่ย งานจะหนักเจ้า ใจ้ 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 เปิ้นจึงบอกเนาะ ภาษิตของไทยเฮา ภาษิตของคนโบราณแต่ก่อน เปิ้นว่าน้ำพึ่งเรือ เสือพึ่งป่านี่นะ เจ้า อย่างพระภิกษุสามเณรนี่ก็ ฮอมกั๋นเข้ามาเนี่ย บ่ใจ้ว่าอันตั๋วข้าเจ้าเนาะ ใจ้ ใจ้ เพราะว่าความดีของเณรตวยตี้เฮาเล่าไปเนาะ แล้วเปิ้นได้ยินได้ฟังก็จะเอ็นดูเนาะ ถ้าบ่ดีจริงเฮาก็บ่กล้าบอกเนาะ แม่น แน่นะ คนเฮานี่ โดยเฉพาะข้าเจ้านี่ถ้าบ่ดีจริงจะบ่อู้ ใจ้ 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 ค่ะ โดยเฉพาะก๋านระดมทุนอะหยังสักอย่างนึ่งเนี่ย สิ่งสำคัญก็คือ ระดมทุนไปแล้วมันต้องเกิดประโยชน์นะ แม่น คนตี้เปิ้นร่วมบุญไปแล้ว อย่างน้อยเปิ้นต้องมีความสุขใจ๋ไปเมินๆ เนี่ย บ่ใจ้ว่า เออ ร่วมบุญ เจ้า ร่วมทุนไปแล้ว เหมือนกับว่าบางครั้งตี้เฮาอันไปอันบริจาคตังค์ สมมุติกับคนตี้เปิ้นขอทานเนาะ โยมปี้เนาะ เจ้า เออ บางเตื้อเฮาก็ว่า เออ เปิ้นจะได้เอาไปใจ๊ประโยชน์ เอ็นดูเปิ้น เปิ้นบ่มีแข้งมีขา โอ้ เอาไปเอามา เถิงเวลามาปุ๊บ โอ้ ลูกเดินหย่อยๆๆ ไปอะ เป๋นมาจุมาหลอกเอาสตางค์จาวบ้านก้าหยังก้าอะ มันก็ทำหื้อศรัทธาธรรมของเปิ้น ใจ๋ตี้เปิ้นหื้อตานไปเนี่ยมันเสื่อมไปเหมือนกั๋นนะ บางครั้งบางที เจ้า ก็ฮู้ว่า โอ้ เจ้า ก็บ่ใจ้คนลำบากแต๊เนี่ย นี่นะ บางครั้ง เจ้า บางทีเนาะ ไปจ้วยคนขอตานเนี่ย โอ้ ปรากฏว่าบ่ใจ้ขอตานสักกำนะ เป๋นป้อเลี้ยงด้วยซ้ำไปนะ มีฐานะเป๋นระดับเศรษฐีก็มีอะ บางคนเนี่ย มีบ้านมีรถเนี่ย แต่ว่ามาขอทานก็มี อันนี้ก็อย่างของเฮานี่บ่ใจ้เถิงขนาดตี้ว่าจะเป๋นลักษณะนั้น แต่หมายถึงว่าเฮาจ้วยไปแล้วก็อยากจะหื้อมันเกิดประโยชน์ อย่างท่านสามเณรเปิ้นก็เอาไปใจ๊ประโยชน์ และอีกอย่างตี้สำคัญคือเปิ้นมีความจ๋ำเป๋นจะต้องใจ๊แต๊เนาะ โยมปี้ เจ้า ก็เลยได้จ้วยกั๋น ได้ระดมทุนอู้กั๋น อู้จ๋ากั๋น ก็คงจะเป๋นลักษณะอย่างนี้ แล้วก็จ๋ำเป๋นตี้จะไปจุดตี้มาพัฒนาตี้อู้มา นำเสนอมา ถ้าอนาคตตังหน้า ถ้าอาตมาทราบข่าวว่า โอ้ มีเรื่องตี้จะต้องจ้วยกั๋นลักษณะแบบนี้ ก็พยายามจะเข้ามาจ้วยเนาะ เจ้า พยายามจะเข้ามาจ้วย เพราะปกติของตั๋วเก่านี้ก็ทำงานสงเคราะห์อยู่แล้วโยมปี้ ใน เจ้า ในหลักก๋านของก๋านเป๋นพระสงฆ์องค์สังฆเจ้าเนี่ย อย่างนึ่งนำศีลนำตานเนาะ นำประพฤติปฏิบัติ ฮักษาศีลปฏิบัติธรรม แล้วอีกอย่างนึ่งตี้เป๋นส่วนนึ่งตี้สำคัญก็คือก๋านสงเคราะห์จ้วยเหลือจาวบ้าน เถิงพระสงฆ์ของเฮาจะบ่ร่ำบ่รวย แต่ว่าเฮาก็มี เปิ้นฮ้องว่ามีทักษะ หรือว่ามีเป๋นคนตี้มีศรัทธาญาติโยมเปิ้นนับถือเลื่อมใสอยู่พ่องเนี่ย เฮาก็สามารถเอาสิ่งตี้มันเป๋นจุดเด่นของเฮาตรงเนี้ยไปอู้ไปจ๋ากับศรัทธาญาติโยม เปิ้นก็จะได้จ้วยกั๋นมาเนาะ อย่างเรื่องของสามเณร อย่างอันอาตมาได้อู้ไปเมื่อวันก่อนครั้งแรกๆ นั้นก็คือ ณ ปัจจุบันเนี่ยสถาบันสามเณรเนี่ย ฮู้สึกว่าจะได้รับก๋านดูแลจ้วยเหลือจากอันศรัทธาญาติโยมน้อยเกินไป ก็เลยทำหื้อเปิ้นบวชเข้ามาแล้ว แทนตี้ว่า โอ้ จะอยู่ตวยเฮาเมินๆ จะตวยสืบต่ออายุพระพุทธศาสนาไปเมินๆ กลับก๋ายเป๋นว่าพอบวชมาแล้วก็ประสบปัญหาความลำบากก๋านดำรงชีพของเปิ้น บางครั้งบางทีมีค่าใจ๊จ่ายตี้จะต้องใจ๊ในก๋านศึกษา แต่ว่าบ่มีสตางค์ บางครั้งบางทีครูบาอาจ๋ารย์ต๋ามวัดวาอารามต่างๆ ก็บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋ ก็เลยทำหื้อเปิ้นบางครั้งบางทีก็ตัดสินใจ๋สึกไปเหียเอี้ย ก็เป๋นเรื่องตี้น่าเสียดายเหมือนกั๋น ความจริงเนี่ยเปิ้นหนีร้อนมาเปิ้งเย็นเนาะ หนีร้อนมาเปิ้งเย็น บางพ่องบางที บางรูปบางองค์เนี่ย อู้ อยู่กับครอบครัวก็ลำบาก ป้อแม่ก็หากิ๋นลำบาก บางเตื้อบางทีป้อแม่ก็มีลูกนักลูกหลาย บ่ฮู้อย่างใด ก็เลยเข้ามาอยู่วัดวา ก ก็หวังว่าจะได้รับความร่มเย็นจากก๋านตี้เข้ามาสู่ร่มกาสาวพัสตร์อยู่ในวัดในวา ก็อย่างตี้ว่าเนี่ย โอ้ บางวัดก็ดี เปิ้นดูแลลูกเณรดี บางคนนี่สึกออกไปเนี่ย มีสตางค์เป๋นทุนไปเฮียนต่อก็มีนะ บางวัดนี่ตี้อาตมาทราบเนี่ย โอ้ บางคนเปิ้นเก็บสตางค์ไว้หื้อลูกเณร เอาใส่บัญชีไว้หื้อ บ่ได้หื้อเดือดร้อนหยัง ก็น่าชื่นชมสรรเสริญครูบาอาจ๋ารย์วัดวาอารามต่างๆ แล้วมันก็สำคัญอยู่อย่างนึ่งเหมือนกั๋นโยมปี้ บางวัดบางวามันมีลาภสักการะตี้คนเข้าไปทำบุญเยอะอี้เนาะ อาจจะมีครูบาอาจ๋ารย์ตี้เปิ้นโด่งดังกา หรือว่าบางครั้งบางทีเนี่ยเป๋นวัดท่องเที่ยวกาเอี้ย มันก็สามารถมีปัจจัยมาสนับสนุนลูกเณรได้นัก แต่บางวัดบางวาก็อย่างว่านะ บิณฑบาตก็ลำบาก บิณฑบาตก็ไปไก๋เหีย แล้วลูกเณรนี่ก็บ่มีใผส่งเสริมดูแล โอ้ กว่าจะไปบิณฑบาตได้นี่เดินไปเป๋น 3-4 กิโลก็มีเอี้ย มันก็เลย ก็คล้ายๆ วัดป่าหินของเฮานะเจ้า เออ นั่นน่ะ ถ้ามันอยู่ในต๋ามตลาด ใจ้ ถ้าอยู่ต๋ามตลาด ถ้าอย่างกาก็ว่าไปอย่างเนาะ โยมปี้เนาะ เจ้า อันนี้ก็ อันนี้ก็ไก๋เนาะ ใจ้ ใจ้ สำคัญนะ อาตมาว่า บัดตึงวันนี้ถ้าเฮาดูแลลูกเณรเปิ้นดีๆ พระภิกษุสงฆ์องค์เณรเปิ้นมาบวชมาในวัดในวาเนี่ย ถ้าเฮาหันว่า โอ้ เป๋นเหล่าก่อของสมณะ เป๋นผู้ตี้จะมาสืบต่ออายุพระพุทธศาสนา เป๋นผู้ตี้จะมาทำหื้ออายุของศาสนาเฮามันยั่งยืนไปอะ เฮามาจ้วยกั๋นดูแลผ่อกอยเปิ้น เปิ้นก็จะมีก๋ำลังใจ๋ บางคน โอ้ ผมจบ ม.6 ผมจะสึกแล้ว เอาไปเอามา โอ้ ดูแลอุปัฏฐากอุปถัมภ์เปิ้นดี เปิ้นเฮียนต่อปริญญาตรีไปแหม 4 ปี๋ บางพ่องก็ 5 ปี๋ บางพ่องก็ โอ้ ต่อ ป.โท ป.เอก ไปเป๋นครูบาเจ้าหัววัด ก็มีหลายนะ โยมปี้ ตี้มาตางสายนี้ เพราะฉะนั้นก็เป๋นสิ่งสำคัญเนาะ ศรัทธาญาติโยม อาตมาก็ขอฝากเรื่องราวของพระภิกษุสงฆ์องค์เณร โดยเฉพาะลูกเณร ต๋ามวัดวาอารามต่างๆ โอ้ หมั่นเข้าไปสอดส่องดูแลผ่อกอยเปิ้นจิ่ม ก็ แล้วก็อีกส่วนนึ่งเนาะ ก็ตี้หันมานะ ส่วนตี้เป๋นปัญหาถามว่ามีก่อ ลูกเณรบางพ่องตี้ เออ เปิ้นอยู่ตัง คือเข้ามาบวชแล้ว พอบ่มีพระสงฆ์องค์สังฆเจ้าเปิ้นสั่งสอนอบรมอย่างจริงจังเนี่ย หรือว่าควบคุมบ่ได้ ก็ก๋ายเป๋นปัญหาสังคมไปก็มีเหมือนกั๋นเนาะ ฉะนั้นก็ต้องจ้วยกั๋นสอดส่องดูแล บ่าเดี่ยวนี้ พระเณรแต่ละวัดละวาน้อยลงไปโยมปี้ โดยเฉพาะลูกเณรต๋ามวัดต่างๆ บ่าก่อนนี้นะ ในจังหวัดลำปางตี้อาตมาอยู่เนี่ย แม้กระทั่งอาตมาตี้บวชอยู่วัดสันดอกปู้นเนี่ย บ่มีตี้นอนนะโยมปี้ มีพระเณรอยู่เป๋น 70-80 รูปนะ แต่บ่าเดี่ยวนี้ไปผ่อแล้วมีบ่กี่รูปกี่องค์นะ เออ มันก็หายไป บ่ใจ้เกิ่งต่อเกิ่งอะ หายไปนักขนาดเลย เทียบเปอร์เซ็นต์แล้วหายไปหลายเปอร์เซ็นต์ เหลือประมาณ 1 เปอร์เซ็นต์ ยังบางตี้เกือบจะบ่เถิงด้วยซ้ำไปนะ ฉะนั้นก็ต้องเป๋นเรื่องตี้ต้องจ้วยกั๋นส่งเสริมหื้อมีพระภิกษุสงฆ์องค์เณรนักๆ จะได้จ้วยกั๋น อย่างน้อยก็จะ อย่างตี้ว่าเนี่ย คือได้สืบต่ออายุพระพุทธศาสนา น้ำเปิ่งเรือเสือเปิ่งป่า ถ้าเปิ้นมาเปิ่งวัดเปิ่งวา ถ้าศรัทธาญาติโยมอุปัฏฐากอุปถัมภ์ดูแล ก็ทำหื้อวัดวานั้นสะอาดสะอ้าน มีพระสงฆ์องค์เณรอยู่ บางรูปบางองค์เปิ้นก็ โอ้ มาสร้างจื้อเสียงหื้อกับวัดวาอารามแต่ละตี้ละแห่ง บ่าเดี่ยวนี้อย่างตี้เฮียนบาลีนะโยมปี้ ส่วนมากคือลูกเณรนะ ตี้สร้างผลงานหื้อกับวัดวาอารามต่างๆ เนี่ย เจ้า เพราะว่าละอ่อนความจ๋ำจะดีกว่า ใจ้ ใจ้ ก็คือลูกเณรตังหลายนั้นนะ ถ้าเฮาส่งเสริมดูแลเปิ้นตั้งแต่เมื่ออี้ไป ตั้งหน้าตั้งต๋าไป เปิ้นก็จะได้เป๋นตี้พึ่งของศรัทธาสาธุชนไปเนาะ เจ้า เออ มันมีสายเข้ามานี่ เดี๋ยวจะลองฮับก่อนสักหน่อย ขออนุญาต อ๋อ ลองดูเลยเจ้า เออ วางไปแล้ว ดีแล้ว อ๋อ โทรเข้ามาใหม่ได้เจ้า เจ้า เจ้า วางไปแล้ว โทรเข้ามาใหม่ได้ ก็อนุโมทนาบุญกับคุณโยมป้ออนุวัฒน์เนาะ แม่ทัศนีศรีรัตน์เน้อ ตี้ร่วมบุญมา 300 บาท ทีแรกเปิ้นก็ว่า เอาหื้อท่านอาจ๋ารย์ 100 เน้อ หื้อท่านสามเณร 200 นะ ก็ว่า โอ้ อันนี้ก็พอดีโอนเข้าไปตี้อันบัญชีของลุงหนุ่ยแล้ว เพราะฉะนั้นอาตมาขออนุญาตโยมป้อเน้อ เอาถวายลูกเณรตึงหมดในนะ โยมป้อเปิ้นก็ เออ ดี ดีเหมือนกั๋นท่านอี้เนาะ ก็ดีใจ๋ตวยลูกเณรเน้อ เจ้า ได้เพิ่มเข้ามา สาธุตวยเจ้า ขอบคุณตวยนะเจ้า ก็ฝากศรัทธาญาติโยมเน่อ จ้วยกั๋นผ่อกอยดูแล ก็หวังว่าลูกเณรตะวันก็จะเป๋นก๋ำลังสำคัญในก๋านเผยแผ่ของทีมงานของหมู่เฮาไปแหมเมินเนาะ สามเณรอารักษ์เนาะ ครับผม ครับผม เจ้า เอาละเน่อโยมปี้ ใช่เจ้า วันนี้ก็ขอปบปะกับศรัทธาญาติโยมเต้าอี้ก่อน โยมปี้จะได้ดำเนินรายก๋านไปต๋ามปกติ กุศลจะได้ราบรื่น คงจะต้องเชิญชวน หรือว่านิมนต์ท่านสมชาติมาร่วมรายก๋านบ่อยๆ นะเจ้า เจ้า ได้เลย ภายภาคหน้านี่บ่แน่นะ อัน เจ้า อาจ๋ารย์ เจ้า เขาอาจจะซื้อรถตู้สักคัน ได้แว่นเดือนไหน ได้แว่นมาสักแว่นก็ยังดี เป๋นความกึ๊ดตี้ดีนะ เป๋นความกึ๊ดตี้ดี โอกาสตังหน้าก็คงจะหารือ คงจะหารือกับครูบาอาจ๋ารย์ เจ้า เนาะ วันหน้าถ้าบ่มีหยังก็จะเดินธุดงค์นะ โยมปี้ จะเดินธุดงค์ เจ้า ว่า จ้วยระดมทุนตรงนี้ดีบ่ดี มีป้อเลี้ยงเอียงคำตี้เปิ้นอยากจะสนับสนุนก๋านเผยแผ่ตรงนี้นะ บ่แน่นะ เจ้า ก๋านถ่ายทอดสดนี่ก็สำคัญนะโยมปี้ บางเตื้อเฮา รถตู้เก่าแล้วเจ้าเนาะ นั่นดิ นั่นดิ ออกกั๋นไว้ ออกกั๋นไว้ อันนี้ถ้าซื้อหวยอย่างปื้น ถ้าถูกหวยก็จะบุ้มเลยนี่นะ เป๋นคนบ่ซื้อหวยโยมปี้เฮ้ย ก็หวังว่าวันหน้าจึงมีโอกาสว่าความตั้งใจ๋อย่างตี้ดีงาม อาตมายังมีส่วนกึ๊ดว่าศรัทธาญาติโยมบางครั้งเปิ้นก็รอโอกาสเหมือนกั๋นนะ รอโอกาส เจ้า จะสร้างบุญร่วมกับหมู่เฮา ก็สร้างเกาะกลุ่มรุมเร้ากั๋นไว้ วันหน้าวันต๋าอย่างบางอาจจะเป๋นโอกาสตี้เฮาจะได้จ้วยตางสถานีในหลายๆ ด้านเนาะ เจ้า สาธุ สาธุ โยมปี้นะ ท่านสามเณรเอารักเน่อ ท่านสามเณรตะวันนะ ก็ขออนุญาตนะ จะนั่งฟังโยมปี้ต่อไปเน่อ เจ้า ครับ ขอบคุณเจ้า ธรรมศรัทธาสาธุชนตังหลาย อายุ วัณโณ สุขัง พลัง เน่อ สาธุ สาธุครับ เจ้า ต่อไปเป๋นสามเณรนรปัญโญนันท์นิมนต์ ทักทายเจ้า สาดน้ำก่อนแห้ง ปะแป้งหน้าต๋า บ่ใจ้จาวเหนือล้านนาเน่อ ขอกราบนอบน้อม ยังคุณพระศรีไตรรัตนปานแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ต้านอาจ๋ารย์ ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบไหว้สา ต้านอาจ๋ารย์ ต้านพระมหาสมชาติ ชาตปัญโญ ด้วยความเคารพครับผม ขอกราบสวัสดีน้องเณรตะวันเน่อ ครับ ไหว้สาครับเนาะ แล้วก็ขอสวัสดีโยมปี้พิสมัยผู้ดำเนินรายการ นมัสการเจ้า เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน นี่หยังตะกี้อาตมาเอาตะขึ้นไตเติ้ลมาบอกว่า สาดน้ำกั๋นแห้ง ปะแป้งหน้าต๋า บ่ใจ้จาวเหนือล้านนาเน่อ เป๋นสโลแกนตี้ใจ๊ในเนื่องจากว่าใก้ปี๋ใหม่ อาตมาจะนำเอาสโลแกนเนี้ยมาว่าก่อนตี้จะเถิงเทศกาลปี๋ใหม่หรือว่าสงกรานต์ อาตมาจะว่าสโลแกนตั๋วนี้ ถ้าหลังปี๋ใหม่ไป บ่ได้ยินกำนี้ละ ถ้าหลังจากนี้ไปบ่ได้ยินละ รายก๋านธรรมะคลายเครียด ปิ๊กมาแถมแล้ว วันนี้ก็มีเต้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮ่วมดำเนินรายก๋าน มาปะกั๋นวันนี้ เป๋นวันอาทิตย์ตี้ 3 เมษายน พุทธศักราช 2565 วันนี้นะ วันนี้เป๋นวันเดือน 7 เหนือ เดือน 5 ใต้ ขึ้นมานี่ 2 ค่ำ วันนี้ต๋ามโฉลกเสี่ยงโชคยกย้ายเป๋นวันผีหัวหลวง วันนี้กำโฉลกเปิ้นว่าฟังธรรมก๋างป่าจ๊า เออ มันบ่ดี ถ้าจะทำก๋านมงคลต่างๆ ต้องไปวันพูกนี้ วันพูกนี้เป๋นวันชัยฤกษ์ 3 ค่ำ ล้างมือถ้าค่อยกิ๋น เออ วันพูกนี้เป๋นวันสบายสบาย วันพูกนี้นะ เป๋นวันคุณนาย เออ เป๋นวันสบายสบายเน่อ ล้างมือถ้าค่อยลุก วันพูกนี้เป๋นวันเหมาะเน่อ ทำก๋านมงคลเสี่ยงโชคยกย้าย วันพูกนี้ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ก็ขอเจิญท่านผู้ดำเนินรายก๋าน ได้ดำเนินรายก๋านลำดับต่อไป เจริญปอน เจ้า ต่อไปเป๋นสำเนียงตะวันนะเจ้า ครับ ไหว้สาพระรัตนะแก้วเจ้าสามประก๋าน อันมีพระพุทธเป๋นต้น พระธรรม พระสงฆ์ ไหว้สาพระธาตุดอยสุเทพ ครูบาโสภาวัดฝายหิน พระอภัยสารทะ ไหว้สาพระอาจ๋ารย์วิศวัตร วรกิจโจ ตี้ปรึกษาเจ้าอาวาสวัดฝายหินตี้รักษาก๋านแตน แล้วก็เป๋นผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน แล้วก็เจริญพรโยมน้าพิสมัยเนาะ วันนี้ได้ออกมาออกรายก๋านแตนอาจ๋ารย์สมัคร อาจ๋ารย์สมัครติดภารกิจตังนอกเนาะ สามเณรตะวันได้มาดำเนินรายก๋านแตนส่วนนี้ 1 วันเนาะ ก็ขอสวัสดีศรัทธาญาติโยมตี้ฟังอยู่ตังบ้าน ว่าวันนี้ โอ้ เสียงยังเปลี่ยนอาจ๋ารย์สมัครเนาะ วันนี้สามเณรตะวันได้มาดำเนินเรื่องก๋านแตนเนาะ ขอสวัสดีผู้ฟังตังบ้านทุกผู้ทุกคนครับ สวัสดีเนาะ เจ้า คุณผู้ฟังตี้อยากหันหน้าหันต๋าก็ดูตางยูทูบ เฟซบุ๊กนะเจ้า เข้าไปดูได้นะเจ้า จะได้หันหน้าหันต๋าเนาะ โอ้ บ่าเดี่ยวนี้หันหน้าหันต๋ากั๋นเนาะ บ่าเดี่ยวนี้เนาะ เจ้า บ่าเดี่ยวมันทันสมัยเนาะ มันทันสมัย สมัยก่อนนี่เฮาจะฟังวิทยุก็ได้ก้าฟัง เอ๊ะ ตั๋วคนอู้มีตี้ไหนอะ สมัยก่อนเนาะ บางคนจู๊มันอยู่ในหั้น เออ น่ากะ วิทยุสมัยก่อนมันเปตังหลังได้นะ มันหมุน หมุน หมุนตังหลัง อาตมาเสี้ยงไปเครื่องหรอก เจ้า เจ้า สวัสดีเจ้า อ๋อ เนาะ เออ เจ้า โทรไประหว่างนั้นเนาะ ผู้ฟังโทรมาได้นะเจ้า พี่พร รายงานคะแนนแต่ว่าเจ้า พี่พรเจ้า 053120525 เจ้า 053120525 อันนี้ เจ้า รายงานคะแนนก่อนเน่อ ช่วงรายงานคะแนนว่าใผได้เต้าใด มาแล้ว เดี๋ยวก่อนนะ เจ้า เอ้ยพร ฮัลโหล เจ้า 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 อย่างดีแล้วเจ้า เจ้า ขอกราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี เจ้า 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 พระเสนเนรรัตน์เจ้า สวัสดีเน่อ เจ้า พระสาเนรตะวันเจ้า สวัสดี สวัสดี เจริญพร เจ้า เจ้า สวัสดีเจ้า กราบไหว้สาพระอาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ดนะเจ้า วันนี้นิพนธ์จะมารายงานคะแนนตะวานะเจ้า วันนี้ตันเมืองน้องไหม ฮะ ยังตันเมืองก็เริ่มได้รายงานวันอาทิตย์เนาะ เก็บไว้ในสมุดแต่ละคนแต่ละขั้นตันนะเจ้า นั่น อันนี้ปี้ตองเจ้า ปี้ตองมาอันดับหนึ่ง เก้าคะแนนเกิ่งเจ้า ตะวานะ เจ้า ภาษาลีได้แปดคะแนน โอ้ หลายจ้ะ ขนาดนั้น ใช่ เจ้า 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 พรกมลได้เจ็ดคะแนนเจ้า โอ้ พรได้สี่เกิ่งเจ้า เจ้า แม่บุญได้สามเจ้า โอ้ แม่ผู้ช่วยสมนึกได้สามคะแนนเจ้า โอ้ กำนันนุ้ยได้สองคะแนนเจ้า โอ้ โอ้ ค่ะ อันนี้ได้แต่อีกก่อนเดียว เพียรพิสารี พิสาตอง พิสากมล ก็จะไล่มาเพิ่มเติมคะแนนแต่น้อยเอกไปไหนเจ้า เพิ่มเติม มาเพิ่มเติมคะแนนเลยนะเจ้า เจ้า เอกพะเยาเนาะ เจ้า น้องใหม่เจ้า เจ้า เดี๋ยวแม่เกินจะขออนุญาตขอบคุณท่ารอให้ อัน หื้อเฮา หื้อทุนของ อัน เนตะวันหมดกั๋นเนาะ เจ้า แล้วก็เอาคนความเห็นไหนมาบอกกั๋นนะเจ้า เจ้า โอ้ กั๋นเจ้า ไม่สมที่ดีอย่างน้องไหม เอ้ เอาหมู่บูชาผมนี้ก็ต้องเอา หื้อพระครู พัฒนาเขมคุณ ตุ๊ลุงเกษม เอาไปหื้อเนาะ อย่างแจกันดอกไม้ อย่างกาเชิงเทียน แล้วก็กระถางธูปนี่ก็เอาตังประปูนส่งไปหื้อเจ้า เจ้า เจ้า อาทิตย์หน้าก่อนก็ได้เจ้า แต่นี้ไปปฐมฤกษ์นี่พระอาจารย์นิพนธ์ ก็ได้กิ๋นหนึ่งคิวแล้วจ้ะ เดี๋ยววันอาทิตย์หน้าค่อยบอกบุญเนาะ น้องไหมเนาะ เจ้า เจ้า เดี๋ยวเฮาก็เพิ่มเติมคะแนนกั๋นเนาะ เจ้า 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 ขอบคุณ สวัสดีเจ้า เจ้า ผู้ฟังตี้จะตอบปัญหาเพลงนะเจ้า จดหมายเลขไว้หื้อดีเนาะ 053 120 525 053 226 058 เจ้า มีสองหมายเลขด้วยกั๋นเนาะ สองหมายเลขเนาะ ศรัทธาญาติโยม เจ้า สาธุ ผู้ฟัง 053 120 525 และ 053 226 058 เออ อันนี้สองเบอร์นี้เน่อ ถ้าเพลงขึ้น มาก่อนก็ได้คะแนนก่อน มาก่อนต้องถูกนะ เออ จื้อเพลง จื้อนักร้อง ว่าก่อนบ่ใจ้ ว่าก่อนบ่ใจ้ฟั่งอย่างตะวานะ อ๋อ ตะวานี่ฟั่งกั๋นหลายลายนี่ ฟั่ง แต่ว่า แค่ฟั่งว่า ของไตเติ้ล แท้แท้พี่ชายก๋ายเป๋นเกือบหน้าห้อง เออ ของอินโทรมาอ่ะ อินโทรเพลงขึ้นเนี่ย มากั๋นลุบลุบลุบ เออ เจ้าก็ตลกดีนะ เออ มันก็ม่วนดี เพราะต่างคนก็ต่างกั๋ว กั๋วบ่ตานกั๋ว ฟั่งกั๋น อินโทรขึ้นก็แม่นนะกาก็ ลุบลุบ เออ แต่เดี๋ยวฟังอินโทรเพลงแล้วก็